모두가 잠든 깊은 밤, 짐승조차 숨을 죽이는 축시 무렵이 되면 어김없이 그 소리가 들려오곤 했습니다. 쿵, 쿵, 쿵. 마치 땅 밑에서 원혼이 문을 두드리는 듯 둔탁하고도 무거운 울림이었습니다. 바람에 흔들리는 문풍지 소리에 묻힐 듯 말 듯 희미했지만 귀가 밝은 노인들은 그 소리에 진저리를 치며 이불을 머리끝까지 뒤집어 쓰곤 했습니다. 그것은 귀신의 곡소리보다 더 기이하고 짐승의 울음보다 더 처연한 소리였습니다. 마을 사람들은 그 소리가 들려올 때면 재수 옴붙었다며 퇴퇴 침을 뱉었지만 정작 문을 열고 밖을 내다보는 이는 아무도 없었습니다. 그저 어둠 속에서 누군가가, 아니 무언가가 무거운 업보를 짊어지고 산을 오르고 있다는 것만을 짐작할 뿐이었습니다. 이 이야기는 첩첩산 중 산세가 험하기로 소문난 어느 외진 마을에서 시작됩니다. 해가 일찍 떨어지고 그늘이 길게 들이우는 그곳은 인심마저 메마른 늦가을 낙엽처럼 바스락거리던 곳이었습니다. 마을 어귀, 사람들이 죽으면 묻히는 북망산 언저리에 다 쓰러져가는 움막 한 채가 위태롭게 서 있었습니다. 지붕은 삭은 볏짚으로 대충 덮여 있어 비가 오면 하늘이 그대로 보일 지경이었고 벽은 진흙이 떨어져 나가 앙상한 뼈대를 드러내고 있었습니다. 그곳에는 사람이라기보다는 짐승에 가까운 몰골을 한 모자가 살고 있었습니다. 어미인 워림은 허리가 기역자로 굽어 땅만 보고 걷는 노파였습니다. 머리는 헝클어진 쑥대밭 같았고 얼굴은 검버섯과 주름으로 뒤덮여 본래의 생김새조차 알아보기 힘들었습니다. 그녀는 번거리인 양 좀채 입을 여는 법이 없었고 그저 퀭한 눈으로 허공을 응시할 때가 많았습니다. 그리고 그 곁에는 장승처럼 키가 큰 아들 돌석이 있었습니다. 돌석은 남들보다 머리 하나는 더 있을 만큼 거구였으나 눈빛은 갓난아이처럼 흐릿하고 입겐 늘 침이 흘러내렸습니다. 마을 사람들은 그를 두고 천치라 불렀고 아이들은 돌을 던지며 바보라 놀려댔습니다. 모자가 이 마을에 흘러들어온 것은 10여 년 전 늦장마가 기승을 부리던 어느 날이었습니다. 어디서 왔는지 누구의 씨를 받았는지 알 수 없는 여인이 갓난아이를 품에 안고 비를 피하려 마을 정자나무 아래 웅크리고 있던 것이 시작이었습니다. 마을 어른들은 부정이 탄다며 쫓아내려 했으나 젖먹이를 안고 빗속에 엎드려 비는 어미의 모습이 하도 딱해 마을 끝자락 귀신도 피해간다는 흉가터에 머물게 해주었던 것입니다. 세월은 흘러 핏덩이 같던 아이는 무럭무럭 자라 거구가 되었지만 지능은 새 살배기에 머물러 있었습니다. 그들은 마을 잔칫날 얻어온 쉰밥이나 산에서 캔 풀뿌리로 근근히 목숨을 이어갔습니다. 마을 사람들에게 그들은 눈에 띄지 않아야 할 오물 같은 존재였습니다. 안악들은 우물가에서 그들을 보며 쑥덕거렸습니다. 저 흉측한 것들이 아직도 안 죽고 살아있네. 전생에 무슨 죄를 얼마나 크게 지었으면 저런 꼴로 태어났을꼬. 사내들은 술자리 안주 삼아 돌석을 비웃었습니다. 덩치만 곰 같으면 뭐하나 제 어미가 굶어도 멀뚱하니 하늘만 쳐다보는 등신인걸. 하지만 사람들은 몰랐습니다. 그 등신이라 불리는 돌석이 매일 밤 남들 모르게 치르고 있는 기이한 의식을 말입니다. 해가
서산으로 넘어가고 사위가 어둠에 잠기면 돌석은 주섬주섬 옷매무새를 고치고 밖으로 나갔습니다. 그가 향하는 곳은 마을 앞을 흐르는 가을가였습니다. 돌석은 차가운 강물에 발을 담그고 제 몸통만 한 바위를 찾아 헤맸습니다. 장정 셋이 달라붙어도 꿈쩍 안을 무거운 바위를 그는 마치 손뭉치 다루듯 번쩍 들어 올려 어깨에 맸습니다. 그리고는 마을 뒤편 가파른 산길을 오르기 시작하는 것이었습니다. 어둠 속에서 들려오던 쿵, 쿵, 쿵 소리의 정체는 바로 돌석이 바위를 짊어지고 산을 오르는 발소리였습니다. 비가 오나 눈이 오나 살을 애는 칼바람이 불거나 찜통 같은 더위가 닥치거나 돌석은 하루도 거르지 않았습니다. 산 중턱에 바위를 내려놓고 다시 빈 몸으로 내려와 또 다른 바위를 지고 올라가기를 밤새도록 반복했습니다. 누군가 시킨 일도 아니었습니다. 그저 묵묵히 마치 그것이 자신이 태어난 이유라도 되는 양돌석은 돌을 날랐습니다. 바위의 거친 표면에 어깨가 쓸려 피가 배어 나오고 짓무른 살이 옷에 달라붙어 뗄 때마다 생살이 찢겨 나갔지만 그는 신음소리 한 번 내지 않았습니다. 그저 흐릿한 눈으로 어둠에 잠긴 산꼭대기를 바라보며 입가에 희미한 미소를 띠곤 했습니다. 그 모습은 기괴함을 넘어 어딘가 섬뜩하기까지 했습니다. 그 시각, 쓰러져가는 움막 안에는 잠들지 못한 어미 워림이 있었습니다. 그녀는 문틈으로 들어오는 찬바람을 맞으며 아들이 돌아올 때까지 뜬 눈으로 밤을 지새웠습니다. 촛불 하나 켤 기름조차 없어 캄캄한 어둠 속에 앉아 있었지만 그녀의 귀는 온통 산 쪽으로 쏠려 있었습니다. 아들의 거친 숨소리, 돌이 부딪히는 소리가 들릴 때마다 그녀의 가슴은 천 갈래, 만 갈래로 찢어지는 듯 했습니다. 새벽달기 울기 전 온몸이 땀과 흙투성이가 된 돌석이 움막으로 돌아오면 워림은 말없이 다가갔습니다. 떨리는 손으로 아들의 해진 저고리를 벗겨내면 그 아래 드러난 어깨는 성한 곳 하나 없이 피멍과 굳은 살로 뒤덮여 있었습니다. 마치 짐승에게 물어뜯긴 듯 참혹한 상처였습니다. 워림은 차가운 물에 적신천으로 아들의 상처를 조심스레 닦아주었습니다. 소금물이라도 닿은 듯 쓰라릴 텐데도 돌석은 그저 헤헤 웃으며 어미의 손을 자신의 투박한 손으로 감싸 쥐었습니다. 어무이, 나 안 아파. 하나도 안 아파. 어눌한 말투로 내뱉는 아들의 목소리에 워림은 끝내 참았던 숨을 토해내듯 깊은 한숨을 내쉬었습니다. 그녀는 알고 있었습니다. 아들이 왜 매일 밤 그 무거운 돌을 나르는지, 그 미련하고도 슬픈 몸짓이 무엇을 의미하는지. 하지만 그녀는 아무 말도 할 수 없었습니다. 그저 가슴을 치며 속으로 삼킬 뿐이었습니다. 네가 짊어진 것이 돌이 아니라 이 어미의 죄로구나. 피할 수 없는 천형을 네가 대신 앓고 있구나. 워림의 눈에서 메마른 줄 알았던 눈물이 한 방울 툭 하고 돌석의 멍든 어깨 위로 떨어졌습니다. 그날 밤도 바람은 움막을 사정없이 흔들어댔고 마을 사람들은 흉몽을 꾸듯 뒤척였습니다. 아무도 모르는 사이 산 중턱에는 이름 없는 돌탑들이 하나둘씩 기괴한 형상으로 쌓여가고 있었습니다. 그것은 마치 다가올 거대한 비극을 예고하듯 혹은 누군가를 지키려는 처절한 몸부림처럼
묵묵히 마을을 내려다보고 있었습니다. 불길한 기운이 감도는 밤. 돌석이 옮긴 돌들이 달빛을 받아 서늘하게 번들거렸습니다. 마을 뒷산으로 넘어가는 고갯길은 본래부터 험하기로 소문난 곳이라 날쌘 노루도 쉬어가고 장사꾼들의 말조차 헛발을 디뎌 나뒹굴기 일쑤였습니다. 헌데 언제부턴가 그 좁고 가파른 산길 옆으로 기이한 돌무더기들이 생겨나기 시작했습니다. 사람 키만큼 높게, 때로는 성벽처럼 길게 늘어선 그 돌들은 누군가 정성을 다해 쌓아 올린 것이 분명해 보였습니다. 하지만 마을 사람들의 눈에 그 돌탑은 공들인 탑이 아니라 그저 길을 막고 시야를 가리는 흉물일 뿐이었습니다. 사람들은 혀를 차며 수군거렸습니다. 저 천치 녀석이 밤마다 귀신에 홀려 헛지랄을 하는 게야. 산신령 노하시게 저게 무슨 짓이란 말인가. 누군가는 돌석이 산속에 도깨비와 놀아나며 길을 막아 마을에 재앙을 부르려 한다고 쑥덕거렸고, 또 누군가는 그 돌무더기 때문에 부정 타서 장사가 안 된다며 침을 뱉었습니다. 돌석이 흘린 피땀은 그렇게 사람들의 입방아 속에서 더러운 저주가 되어버렸습니다. 해가 중천에 떠올라 사위가 환해지면 밤새 돌을 나르느라 녹초가 된 돌석은 멍한 눈으로 마을 어귀를 어슬렁거렸습니다. 배가 고파 먹을 것을 구하러 나온 길이었습니다. 그가 나타나면 마을 아이들이 까마귀 떼처럼 몰려들었습니다. 아이들은 어른들의 멸시를 그대로 배워 돌석을 살아있는 장난감 취급했습니다. 야, 바보, 돌석이 나왔다. 돌 먹는 귀신이 나왔다. 아이들은 돌석의 뒤를 졸졸 따라다니며 흙을 뿌리고 돌멩이를 던졌습니다. 돌석의 커다란 등판에 탁, 탁 하고 돌이 부딪힐 때마다 흙먼지가 피어올랐습니다. 하지만 돌석은 화를 낼 줄도 도망칠 줄도 몰랐습니다. 그저 해벌쭉 웃으며 날아오는 돌을 온몸으로 받아낼 뿐이었습니다. 마치 그것이 아이들이 자신에게 건네는 유일한 인사라도 되는 양말입니다. 그 모습을 지켜보던 월임이 기겁을 하며 달려왔습니다. 굽은 허리를 억지로 펴고 헐레벌떡 뛰어온 그녀는 아들의 앞을 가로막고 섰습니다. 날아오는 돌멩이가 월임의 앙상한 정강이를 때리고 흙덩이가 그녀의 희끗한 머리칼 위로 쏟아졌습니다. 아이고, 도련님들 제발 그만두십시오. 이 못난 것이 죄가 많아 그렇습니다. 다 제 탓입니다요. 월임은 아이들 앞에 납작 엎드려 바닥에 이마를 짓지었습니다. 제 자식이 돌을 맞아 피가 나는데도 어미는 돌을 던진 아이들에게 비는 것 외에는 할 수 있는 것이 없었습니다. 아이들은 엎드린 노파를 보고 킬킬거리다 흥미를 잃은 듯 하나둘 흩어졌습니다. 멀리서 이를 지켜보던 마을 어른 중 누구 하나 말리는 이가 없었습니다. 개가 짖는 것을 보듯 무심한 눈빛들만이 그들 모자를 스치고 지나갔습니다. 사람들이 모두 사라진 뒤에야 월임은 몸을 일으켰습니다. 흙투성이가 된 아들의 옷을 털어주며 그녀의 가슴은 숫덩이처럼 까맣게 타들어갔습니다. 덩치는 산만한 녀석이 고작 아이들의 손장난 하나 피하지 못하고 서 있는 꼴이라니. 하지만 월임은 아들을 나무라지 않았습니다. 나무란들 알아들을 녀석도 아니었거니와 이 모든 수모가 자신이 짊어져야 할
업보라 여겼기 때문입니다. 돌서가 아프지는 않느냐. 이리 와보거라. 월임이 아들의 손을 잡아 끌자 돌석은 그제야 찡그린 얼굴로 자신의 팔뚝을 문질렀습니다. 생채기가 난 자리에 흙이 들어가 쓰라린 모양이었습니다. 그날 밤 움막 안은 여느 때보다 적막했습니다. 낮에 있었던 소동 탓인지 돌석은 평소보다 일찍 산에서 내려왔습니다. 아니, 어쩌면 어미의 기색이 심상치 않음을 짐승 같은 본능으로 알아차린 것일지도 모릅니다. 월임은 낮에 맞은 정강이가 부어올라 끙끙 앓으며 자리에 누워 있었습니다. 기름 한 방울 없는 방 안에 달빛만이 창호지 구멍으로 새우며들어 두 사람을 비추었습니다. 돌석은 쭈그리고 앉아 앓는 소리를 내는 어미를 물끄러미 내려다 보았습니다. 그의 둔한 머리로도 어미가 아픈 것이 자신 때문이라는 것을 희미하게나마 느끼는 듯 했습니다. 돌석은 투박하고 거친 손을 뻗어 월임의 퉁퉁 부은 다리를 조심스레 만졌습니다. 굳은 살이 박혀 나무 껍질 같은 손바닥이었지만 그 손길만은 깃털처럼 가볍고 조심스러웠습니다. 어무이, 아야. 돌석이 더듬거리는 목소리로 물었습니다. 월임은 감은 눈을 뜨지 않은 채 고개를 가로저었습니다. 아니다. 네, 괜찮다. 너는 어서 자거라. 하지만 돌석은 자리에 눕지 않았습니다. 그는 밖으로 나가 차가운 가을물을 바가지에 떠왔습니다. 그리고는 자신의 옷소매를 찢어 물을 적신 뒤 어미의 다리에 얹어 주었습니다. 차가운 기운이 화끈거리는 다리에 다짜 월임의 입에서 얕은 신음이 새어나왔습니다. 바보라 손가락질 받는 아들이었습니다. 제 몸 하나 건사하지 못해 남의 손을 빌려야 하는 천치였습니다. 하지만 이 순간만큼은 돌석이 어미의 보호자였습니다. 돌석은 밤새도록 물수건을 갈아주며 어미의 곁을 지켰습니다. 산더미 같은 바위를 나를 때는 그리도 무모해 보이던 그 힘이 어미를 돌볼 때는 세상 무엇보다 부드러운 위로가 되었습니다. 월임은 실눈을 뜨고 아들의 널찍한 등을 바라보았습니다. 어둠 속에서 묵묵히 움직이는 그 등짝이 오늘따라 유난히 슬퍼 보였습니다. 사람들이 던지는 무심한 돌멩이보다 아무 말 없이 견뎌내는 아들의 침묵이 월임의 가슴을 더 아프게 찔러왔습니다. 세상은 그들에게 돌을 던졌지만 그들은 서로의 상처를 핥아주며 그 모진 세월을 견디고 있었습니다. 돌석이 산에 쌓아 올리는 돌탑은 어쩌면 세상의 냉대로부터 어미를 지키고 싶은 그의 간절한 기도가 형상화된 것인지도 몰랐습니다. 밤바람이 거칠게 불어와 움막을 때렸습니다. 내일도 모레도 저 바람처럼 차가운 시선들이 그들을 기다리고 있을 터였습니다. 하지만 두 사람은 서로의 온기에 기대어 그 춥고 긴 밤을 버텨내고 있었습니다. 산 위에 쌓인 돌탑 위로 무심한 달빛만 하얗게 부서져 내렸습니다. 장마가 시작되려는지 하늘은 며칠째 묵직한 납덩이처럼 낮게 내려앉아 숨통을 조여왔습니다. 습기를 가득 머금은 바람은 끈적거렸고 숲에서는 이름 모를 날벌레들이 떼를 지어 날아다니며 윙윙거리는 소리로 사람들의 신경을 긁어댔습니다. 밤이 되어도 열기는 식을 줄을 몰랐고 산짐승들은 불길한 징조라도 느낀 듯 울음소리조차 내지 않고 자취를 감추었습니다. 마을 전체가 보이지 않는
거대한 솥단지 안에 갇힌 듯 푹푹 찌는 나날이 계속되었습니다. 그리고 그 찜통 더위 속에서 기이한 변고들이 잇따라 터져 나오기 시작했습니다. 시작은 우물이었습니다. 마을 한가운데 자리 잡아 사시사철 맑은 물을 뿜어내던 공동 우물이 하룻밤 사이에 핏빛처럼 붉은 흙탕물로 변해버린 것입니다. 안악들이 물동이를 채우려 두레박을 올릴 때마다 비릿한 흙 냄새가 진동을 했습니다. 뒤이어 멀쩡하던 소들이 거품을 물고 쓰러지더니 닭들은 모이를 줘도 거들떠보지 않고 시름시름 앓다 죽어 나갔습니다. 마을 노인들은 지팡이로 땅을 치며 탄식했습니다. 이건 필시 산신이 놓은 게야. 부정이 타도 단단히 탔어. 불안은 전염병처럼 번졌고 사람들의 두려움은 곧 누군가를 향한 증오로 모습을 바꾸었습니다. 구판이 벌어졌습니다. 작두를 타던 무당은 서슬 퍼런 칼을 허공에 휘두르며 마을 어귀를 가리켰습니다. 저것들, 저 재수 없는 것들이 산신의 길을 막고 있어. 굴러온 돌이 마을의 명주를 끊으려 드는데 어찌 가만히 있는가. 무당의 날카로운 고함 소리에 사람들의 눈동자가 번들거리기 시작했습니다. 그들이 가리키는 곳은 다름 아닌 월임과 돌석이 사는 다 쓰러져가는 움막이었습니다. 돌석이 밤마다 산으로 돌을 나르는 기이한 행동이 산신의 심기를 건드렸다는 소문은 무당의 공수와 합쳐져 기정사실이 되어버렸습니다. 사람들은 흉흉한 눈빛을 하고 몽둥이와 쇠스랑을 든 채 움막으로 몰려갔습니다. 당장 나와라. 이 마을을 망하게 하려는 요물들아. 이장의 호통소리가 적막한 움막을 뒤흔들었습니다. 겁에 질린 월임이 문을 열고 나오자마자 누군가 던진 흙덩이가 그녀의 얼굴을 강타했습니다. 월임은 비틀거리며 마당 흙바닥에 무릎을 꿇었습니다. 그녀는 떨리는 손을 비비며 이장의 바짓가랑이를 붙잡고 애원했습니다. 나으리, 잘못했습니다. 제발 살려주십시오. 제가 죄인입니다. 제 아들은 아무것도 모릅니다. 그녀의 목소리는 갈라져 쇳소리가 났지만 흥분한 마을 사람들의 귀에는 들리지 않았습니다. 내 놈 아들이 밤마다 산에 돌을 쌓아 산신의 길을 막는다지 않느냐. 당장 이 마을을 떠나거라. 오늘 밤 안으로 사라지지 않으면 불을 질러버릴 테다. 사람들의 고함과 욕설이 소나기처럼 쏟아지는 와중에도 월임은 이마가 깨지도록 땅에 머리를 짓지으며 빌었습니다. 지금 나가면 갈 곳이 없습니다. 비가 쏟아지기 시작하면 꼼짝없이 죽은 목숨입니다. 제발 딱 한 번만 봐주십시오. 이 장마가 끝날 때까지만이라도 제발 이 불쌍한 것들을 거두어 주십시오. 어미의 처절한 울음소리가 마당을 메웠지만 인심은 이미 흉년이 든 논바닥처럼 갈라져 있었습니다. 사람들은 혀를 차며 침을 뱉고는 내일 아침 해가 뜨기 전까지 떠나지 않으면 정말로 움막을 태워버리겠다. 으름장을 놓고 돌아섰습니다. 그 소란통 속에서도 돌석은 기이할 정도로 조용했습니다. 평소 같으면 낯선 사람들을 보고 겁을 먹거나 해벌쭉 웃었을 테지만 오늘은 달랐습니다. 그는 마당 구석에 서서 멍하니 사람들을 바라보는 대신 검게 물들어가는 하늘과 그 아래 웅크린 산봉구리를 뚫어지게 응시하고 있었습니다. 늘 초점이 풀려 흐리멍덩하던 그의 눈동자가 순간 번개라도 스친 듯
예리하게 빛났습니다. 돌석의 콧날이 실룩거렸습니다. 바람에서 맡아지는 비릿한 물 냄새, 땅 밑에서 울려오는 미세한 진동, 짐승의 감각을 지닌 그는 본능적으로 알고 있었습니다. 사람들이 두려워하는 것은 고작 우물물이 뒤집히는 일이 아니라는 것을. 사람들이 모두 물러가고 다시 적막이 찾아온 움막 앞. 워림은 탈진하여 바닥에 쓰러져 흐느꼈습니다. 아이고, 내 팔자야. 돌서가, 우린 이제 어디로 가야 하느냐. 어미의 통곡 소리를 뒤로 한 채 돌석은 천천히 고개를 들어 먹구름이 소용돌이치는 산 정상을 바라보았습니다. 그의 커다란 손이 불안한 듯 옷자락을 꽉 움켜쥐었습니다. 어미를 지켜야 한다는 본능과 다가오는 거대한 자연의 분노 사이에서 바보라 불리는 사내의 가슴 속에 알 수 없는 불안감이 검은 파도처럼 일렁였습니다. 툭툭 마침내 참아왔던 빗방울이 굵게 떨어지기 시작했습니다. 그것은 단순한 비가 아니라 마을의 운명을 집어삼킬 재앙의 서막이었습니다. 하늘에 구멍이라도 뚫린 듯 쏟아지기 시작한 비는 멈출 기미를 보이지 않았습니다. 마을 곳곳에 물웅덩이가 패이고 처마 끝에서는 굵은 빗줄기가 하염없이 낙하했습니다. 본래대로라면 마을의 안녕과 풍요를 비는 대동제가 열려야 할 날이었으나 궂은 날씨와 흉흉한 민심 탓에 잔치 분위기는 온데간데 없고 구판을 벌이는 무당의 징소리만 요란하게 울려 퍼졌습니다. 사람들은 마을 회관 처마, 밑이나 정자나무 아래 옹기종기 모여 고사를 지내고 남은 음식을 나누어 먹으며 불안한 마음을 달래고 있었습니다. 가마솥에서 펄펄 끓는 소고기, 국밥 냄새와 기름진 전 냄새가 빗줄기를 타고 마을 구석구석으로 퍼져나갔습니다. 며칠을 굶어 배가 등가죽에 달라붙은 워림과 돌석 모자에게 그 냄새는 참을 수 없는 고문이었습니다. 쫓겨날 때 쫓겨나더라도 줄인 배는 채워야겠다 싶었는지, 아니면 배고파하는 아들을 참아볼 수 없었는지, 워림은 비에 젖은 생쥐꼴을 하고 마을 회관 마당으로 조심스레 들어섰습니다. 돌석은 어미의 치맛자락을 꼭 붙잡고 잔뜩 움츠러든 채 뒤를 따랐습니다. 사람들의 눈을 피해 부엌 뒷문 쪽으로 다가가 떨어진 누룽지라도 얻어볼 요량이었습니다. 하지만 야속하게도 그들을 먼저 발견한 것은 심술궂은 마을 청년들이었습니다. 술이 거나하게 취한 그들은 빗속에 서 있는 모자를 보자마자 인상을 구겼습니다. 재수 옴 붙으려니 별것들이 다 기어 나오는구먼. 야, 이 거짓대들아, 여기가 어디라고 감히 발을 들여 썩 꺼지지 못해. 청년 하나가 먹다 남은 술을 그들에게 확 끼얹으며 고함을 질렀습니다. 워림은 비굴하게 허리를 굽히며 손이 발이 되도록 빌었습니다. 젊은 나으리들, 제발 적선 좀 베풀어 주십시오. 이 못난 어미는 굶어도 좋으나 저 아이가 사흘을 맹물만 마셨습니다. 제발 먹다 남은 밥찌꺼기라도 조금만. 그녀의 애원에도 청년들의 눈빛은 싸늘하기만 했습니다. 개 중 한 명이 들고 있던 국밥 그릇을 바닥에 내동댕이 쳤습니다. 쨍그랑 하는 소리와 함께 하얀 쌀밥과 국물이 진흙탕 위로 쏟아졌습니다. 빗물과 흙이 뒤섞여 순식간에 시커먼 죽처럼 변해버렸습니다. 자, 옛다. 이게 너희들 밥이다. 배고프면 이거라도 핥아 먹던가. 청년들은
킬킬거리며 모욕적인 언사를 퍼부었습니다. 그 순간 돌석의 눈썹이 꿈틀했습니다. 평소에는 바보처럼 해실거리던 그였지만 어미가 당하는 수모 앞에서는 본능적인 분노가 끓어오르는 듯 했습니다. 돌석의 굵은 목에 핏대가 서고 바위덩이 같은 주먹이 부르르 떨렸습니다. 그가 짐승처럼 낮은 으르렁거리는 소리를 내며 한 발짝 앞으로 나서려던 찰나였습니다. 짝 날카로운 파열음이 빗소리를 뚫고 들려왔습니다. 월임이 온 힘을 다해 아들의 뺨을 후려갈긴 것이었습니다. 돌석은 난생 처음 겪는 어미의 매질에 놀라 눈을 동그랗게 뜨고 멍하니 서 있었습니다. 월임의 눈에서는 빗물인지 눈물인지 모를 액체가 줄줄 흘러내리고 있었습니다. 그녀는 아들을 향해 소리 없는 비명을 질렀습니다. 참아야 한다. 네가 주먹을 휘두르면 우린 죽는다. 짐승 취급을 당해도 살아야 하지 않느냐. 월임은 털썩 주저앉아 진흙탕에 쏟아진 밥을 허겁지겁 손으로 긁어 모으기 시작했습니다. 흙이 반이고 밥알이 반인 그 더러운 것을 그녀는 자신의 입으로 가져갔습니다. 아이고, 감사합니다. 잘 먹겠습니다. 이리 귀한 밥을 주시다니요. 그녀는 일부러 과장되게 쩝쩝거라며 흑투성이 밥을 씹어 삼켰습니다. 그것은 비굴함의 극치였으나 동시에 자식을 살리기 위한 어미의 처절한 연극이었습니다. 청년들조차 그 기괴하고 처참한 광경에 질린 듯 입을 다물었습니다. 더 이상 건드려서는 안 될 것을 본 사람들처럼 그들은 슬금슬금 뒷걸음질 쳤습니다. 월임은 흙 묻은 밥 한 덩이를 뭉쳐 멍하니 서 있는 돌석의 손에 쥐어주었습니다. 먹어라, 돌석아. 어서 먹어. 이게 밥이다. 살려면 먹어야 한다. 돌석은 붉게 부어오른 뺨을 어루만지지도 못한 채 어미가 건넨 흙밥을 바라보았습니다. 그의 흐릿한 눈동자의 물기가 차올랐습니다. 그는 알 수 있었습니다. 방금 어미가 자신을 때린 손이 세상 그 어떤 매보다 아프고 뜨거운 사랑이었다는 것을. 돌석은 말없이 밥을 입에 넣었습니다. 우적우적 모래가 씹히는 소리가 귓가에 울렸습니다. 목구멍으로 넘어가는 것은 밥이 아니라 피눈물이었습니다. 모자는 쏟아지는 장대비 속에서 서로를 부둥켜 안고 짐승처럼 울부짖었습니다. 그들의 울음소리는 천둥소리에 묻혀 누구에게도 닿지 못했습니다. 멀리서 이를 지켜보던 늙은 정자나무만이 잎사귀를 떨며 그들의 슬픔을 함께 나누고 있었습니다. 돌석은 밥을 삼키며 다짐하듯 어미의 젖은 저고리 끝을 꽉 움켜쥐었습니다. 그의 투박한 손마디가 하얗게 질릴 정도로 강한 힘이었습니다. 그것은 단순한 공포나 슬픔이 아니었습니다. 언젠가 이 빚을, 이 서러움을 갚고야 말겠다는 무언의 맹세와도 같았습니다. 하지만 세상은 아직 그들의 작은 몸부림을 비웃듯 더욱 거세진 비바람으로 그들을 몰았을 뿐이었습니다. 흙탕물 묻은 밥알이 돌석의 모굴대를 넘어갈 때마다 그의 가슴 속에는 단단하고 차가운 돌덩이가 하나씩 쌓여가고 있었습니다. 그날 밤은 하늘이 뚫린 듯 억수 같은 비가 퍼붓고 천둥 번개가 번갈아 내리치며 세상을 뒤흔들었습니다. 칠흑 같은 어둠 속에서 산길을 재촉하는 무리가 있었으니 한양에서 벼슬을 지내다 낙향하여 고향으로 돌아오던 늙은 대감의 일행이었습니다.
험하기로 소문난 고갯길을 넘어가야 했는데 갑작스레 불어난 물과 진흙탕 때문에 말들은 겁을 먹고 뒷걸음질 쳤고 가마꾼들의 발은 자꾸만 미끄러졌습니다. 횃불마저 비바람에 꺼져버려 한 치 앞을 분간할 수 없는 상황. 오직 번개가 칠 때마다 드러나는 낭떠러지에 시커먼 아가리가 사람들의 간담을 서늘하게 만들 뿐이었습니다. 조심하라. 이 빗길에 미끄러지면 황청일이다. 호위무사의 다급한 외침이 빗소리에 묻힐 찰나 우지끈하는 소리와 함께 가마를 받치던 한쪽 멜빵이 끊어지고 말았습니다. 균형을 잃은 가마가 기우뚱하더니 가파른 비탈길 아래 청일 낭떠러지 쪽으로 미끄러져 내려가기 시작했습니다. 가마 안에 타고 있던 노대감은 눈을 질끈 감으며 자신의 명이 다했음을 직감했습니다. 비명소리가 터져 나오고 모두가 끝이라 생각했던 그 순간이었습니다. 쿵 둔탁하고 묵직한 충돌음이 들리더니 미끄러지던 가마가 거짓말처럼 멈춰섰습니다. 낭떠러지 바로 코앞. 바퀴 하나만 더 굴렀어도 떨어졌을 그 아슬아슬한 위치에서 무언가가 가마를 단단히 막아선 것입니다. 혼비백산한 하인들이 달려들어 대감을 모시고 나왔습니다. 정신을 차린 대감이 떨리는 손으로 가마가 멈춘 곳을 살펴보니 그곳에는 어른 몸통만 한 바위들이 성벽처럼 층층이 쌓여 있었습니다. 자연스레 생긴 것이 아니라 누군가 일부러 위험한 길목을 막기 위해 공들여 쌓아놓은 돌탑이었습니다. 빗물에 씻긴 바위 표면에는 아직도 옮긴 이의 손자국인 양붉은 진흙과 핏자국이 희미하게 남아 있었습니다. 이것이 무엇이냐? 대감이 놀란 가슴을 쓸어내리며 물었습니다. 하인들은 횃불을 비추며 주위를 두리번거렸습니다. 나으리, 천만다행입니다. 산신령께서 도우신 게 틀림없습니다. 이 돌무더기가 아니었으면 큰일 날 뻔했습니다. 하인들은 연신머리를 조아리며 하늘에 감사를 올렸습니다. 하지만 평생 사람의 마음을 읽고 정치를 해온 대감의 눈은 달랐습니다. 그는 바위 틈새에 끼어있는 찢어진 옷 조각과 돌에 묻은 거뭇한 피 얼룩을 보았습니다. 이것은 신의 조화가 아니라 사람의 피땀이 만들어낸 기적임을 그는 단번에 알아차렸습니다. 그때였습니다. 번쩍하고 번개가 치며 숲속을 대낮처럼 환하게 비추었습니다. 대감은 보았습니다. 숲 우거진 숲풀 사이로 황급히 몸을 숨기는 거대한 그림자를 짐승이라기엔 너무나 크고 사람이라기엔 기괴한 형상을 한 그 존재는 마치 자신의 선행이 들킬까 두려워하는 아이처럼 웅크린 채 빗속으로 사라지고 있었습니다. 그 짧은 순간 대감은 그 그림자의 등이 지식여진 상처로 붉게 물들어 있음을 놓치지 않았습니다. 거기 누구냐? 대감이 소리쳤으나 돌아오는 것은 빗소리와 천둥소리뿐이었습니다. 뒤늦게 마을 사람들이 횃불을 들고 마중을 나왔습니다. 이장이 허둥지둥 달려와 엎드려 절을 올렸습니다. 대감마님, 귀한 걸음을 하시는데 이런 병고를 겪게 해드려 죽을 죄를 지었습니다. 대감은 이장을 일으켜 세우며 물었습니다. 내 목숨을 구한 저 돌탑을 누가 쌓았는가? 그리고 방금 숲으로 사라진 저 거구의 사내는 누구인가? 이장은 난처한 기색으로 웅얼거렸습니다. 아, 저것은 마을 흉가에 사는 미친놈이 한 짓입니다.
돌석이라 불리는 천치인데 밤마다 귀신에 들려 쓸데없이 돌을 날라 길을 막는 통에 마을에 골칫덩이 입지요. 산신령이 노하실까 걱정했는데 되려 대감마님을 구했다니 참으로 기묘한 일입니다요. 이장의 말 속에는 은근한 경멸과 무시가 배어 있었습니다. 마을 사람들도 옆에서 거들었습니다. 그 바보 녀석이 웬일로 사람 구실을 했구만. 짐승도 제 주인은 알아본다더니 대감은 아무 말 없이 침묵했습니다. 마을 사람들의 비웃음 섞인 말과 방금 자신이 목격한 그 처절한 등짝의 모습이 머릿속에서 겹쳐졌습니다. 미친놈, 천치, 골칫덩이, 세상이 그리 부르는 자가 아무도 보지 않는 캄캄한 밤에 홀로 이 무거운 돌을 날라 생명의 길을 텄다는 말인가. 대감은 젖은 수염을 쓸어내리며 깊은 생각에 잠겼습니다. 겉만 번지르르한 양반들이 백성의 고혈을 빨 때 저 비천한 바보는 피를 흘리며 사람을 살리고 있었습니다. 그 모자가 산다는 곳이 어디인가. 대감의 물음에 이장은 마을 끝자락 다 쓰러져가는 움막을 손가락으로 가리켰습니다. 비바람에 금방이라도 날아갈 듯 위태로운 그곳엔 희미한 불빛조차 없었습니다. 대감은 그 어둠 속에 웅크리고 있을 모자를 떠올리며 가슴 한구석이 묵직해짐을 느꼈습니다. 사람의 눈은 속여도 하늘의 눈은 속이지 못한다 하였거늘 내 오늘 귀한 스승을 만났구나. 대감은 지친 몸을 이끌고 마을로 내려가면서도 자꾸만 뒤를 돌아보았습니다. 빗줄기 사이로 우뚝 솟은 돌탑이 마치 묵묵히 세상을 떠받치는 장수의 기계처럼 보였습니다. 그리고 그 너머 어둠 속에서 누군가가 자신들을 지켜보고 있다는 시선을 느꼈습니다. 그것은 원망도 바램도 아닌 그저 살아있음에 안도하는 순박하고 깊은 눈길이었습니다. 대감은 마음속으로 깊이 고개를 숙였습니다. 오늘 밤 자신이 살아난 것은 조상의 음덕이 아니라 세상이 버린 저 가엾은 모자에 피 묻은 손길 덕분임을 뼈저리게 새기면서 말입니다. 비는 여전히 그칠 줄 모르고 쏟아져 내렸지만 대감의 마음속에는 설명할 수 없는 뜨거운 무언가가 차올랐습니다. 하늘이 뚫린 게 아니라 무너져 내린 것이 분명했습니다. 사흘낮, 사흘밤을 쉬지 않고 퍼붓는 비는 단순한 물줄기가 아니었습니다. 그것은 세상을 집어삼키려 입을 벌린 거대한 수마, 슈이모의 혓바닥이었습니다. 빗소리는 더 이상 후두둑거리는 소음이 아니라 고막을 찢을 듯한 굉음이 되어 천지를 진동시켰습니다. 마을 앞을 흐르던 얌전한 가을은 이미 둑을 넘실거리는 시커먼 황토물이 되어 집채만 한 바위와 뿌리 뽑힌 나무들을 장난감처럼 굴리며 포효하고 있었습니다. 사람들은 공포에 질려 입술이 파랗게 질렸고 눅눅한 방 안에서 웅크린 채 제발 이 비가 그치기만을 빌고 또 빌었습니다. 하지만 하늘은 그들의 간절한 기도를 비웃기라도 하듯 번개를 내리꽂으며 더욱 거세게 몰아칠 뿐이었습니다. 운명의 그날 밤 마을 이장의 다급한 고함 소리가 빗소리를 뚫고 울려 퍼졌습니다. 피하시오. 다들 짐 챙겨서 뒷산으로 뛰시오. 상류의 둑이 터지려고 한다. 저게 터지면 마을은 물바다야. 다 죽어. 그 소리는 마치 사형 선고와도 같았습니다. 마을 상류. 깊은 골짜기에 물을 가둬두기 위해 쌓았던
흙댐이 불어난 물을 견디지 못하고 비명을 지르기 시작한 것입니다. 댐이 무너진다면 그 엄청난 양의 물이 순식간에 마을을 덮칠 것이고 살아남을 자는 아무도 없을 터였습니다. 마을은 순식간에 아수라장이 되었습니다. 잠옷바람으로 뛰쳐나온 안악들은 아이들의 이름을 부르며 울부짖었고 장정들은 솥단지며 이불 보따리를 짊어지느라 허둥댔습니다. 내 금붙이 장롱 밑에 금붙이 챙겨. 욕심에 눈이 먼 자들은 목숨이 경각에 달린 순간에도 재물을 챙기느라 아귀다툼을 벌였습니다. 넘어진 노인을 밟고 지나가며 서로 먼저 살겠다고 고갯길로 내달리는 사람들의 모습은 지옥도 그 자체였습니다. 인간의 존엄도, 이웃 간의 정도, 공포 앞에서는 허무하게 무너져 내렸습니다. 오직 나만 살면 된다는 이기심만이 빗물처럼 흐르고 있었습니다. 그런데 그 필사적인 탈출 행렬 속에서 기이한 광경이 목격되었습니다. 모두가 마을을 등지고 높은 곳으로, 안전한 곳으로 도망치느라 혈안이 되어 있을 때 정반대 방향으로, 그러니까 죽음이 입을 벌리고 기다리는 상류 쪽을 향해 거슬러 올라가는 두 그림자가 있었던 것입니다. 바로 워림과 돌석 모자였습니다. 다해진 삼벗은 이미 비에 젖어 살가죽처럼 달라붙었고 머리카락은 미역줄기처럼 얼굴을 뒤덮고 있었습니다. 거센 바람에 몸이 휘청거릴 때마다 돌석은 늙은 어미의 손을 꽉 움켜쥐고 지탱해 주었습니다. 피난 가던 마을 사람이 그들을 보고 소리쳤습니다. 이 미친년 놈들아, 거기는 죽으러 가는 길이야. 제정신이면 이리 와. 또 다른 누군가는 혀를 차며 비웃었습니다. 냅둬, 귀신 들린 것들이라 물귀신이 부르나 보지. 제 발로 죽겠다는데 말려 뭐해. 우린 어서 가세. 사람들은 그들을 죽음을 자초하는 미치광이 취급하며 서둘러 발길을 돌렸습니다. 하지만 워림은 알고 있었습니다. 아들이 왜 그 위험한 곳으로 향하는지를. 돌석은 짐승보다 예민한 감각으로 이미 알고 있었던 것입니다. 자신이 밤마다 날라 쌓았던 돌들이 있는 곳, 자신이 그토록 지키려 했던 그 둑이 지금 비명을 지르고 있다는 것을 말입니다. 돌석의 눈은 초점이 풀린 멍한 눈이 아니었습니다. 번개 불빛에 비친 그의 눈동자는 마치 제 새끼를 지키러 가는 어미 호랑이처럼 형형하게 빛나고 있었습니다. 어무이 가야 해. 돌이 울어. 돌석이 헐떡이며 내뱉는 말은 빗소리에 묻혀 희미했지만 워림의 가슴에는 천둥소리보다 크게 박혔습니다. 가파른 산길은 진흙탕으로 변해 걷기조차 힘들었습니다. 한 걸음을 떼면 미끄러지고 두 걸음을 가면 넘어졌습니다. 날카로운 나뭇가지가 얼굴을 핥히고 차가운 빗물이 천을 앗아갔습니다. 워림은 숨이 턱끝까지 차올라 당장이라도 주저앉고 싶었지만 앞서가는 아들의 널찍한 등을 보며 이를 악물었습니다. 그래, 가자. 네가 가는 길이 설령 황청일이라 해도 이 어미가 같이 가마. 세상 사람들이 다 너를 비웃어도 나만은 너를 믿는다. 마침내 그들이 둑 근처에 다다랐을 때 눈앞에 펼쳐진 광경은 절망적이었습니다. 흙과 나무로 얼기설기 막아놓은 둑은 불어난 물의 압력을 이기지 못해 쩍쩍 금이 가고 있었고 틈새로 뿜어져 나오는 물줄기는 마치 고래가 물을 뿜듯 거셌습니다.
둑이 터지는 것은 시간 문제였습니다. 콰르릉 하늘이 쪼개지는 듯한 천둥 소리와 함께 둑의 한쪽 귀퉁이가 우지끈 뜯겨 나갔습니다. 흙탕물이 괴물처럼 솟구쳐 올랐습니다. 돌서가 월임이 비명을 질렀습니다. 공포에 질린 그녀의 외침에도 아랑곳하지 않고 돌석은 망설임 없이 그 위태로운 둑 위로 성큼성큼 걸어 들어갔습니다. 그의 주변으로 흙더미가 무너져 내리고 거친 물살이 발목을 휘감았습니다. 하지만 돌석은 멈추지 않았습니다. 그는 자신이 밤새 날라 쌓아두었던 바위들, 사람들이 흉물이라 손가락질했던 그 돌무더기 쪽으로 다가갔습니다. 그리고는 세상 그 누구도 흉내 낼 수 없는 괴력을 발휘하여 장정넷이 들어도 꼼짝 않을 바위를 번쩍 들어 올렸습니다. 번개가 번쩍이는 찰나 바위를 쳐든 돌석의 모습은 흡사 신화 속 거인과도 같았습니다. 그는 자신의 몸보다 더 큰 바위를 안고 물이 터져 나오는 두 개 갈라진 틈을 향해 몸을 던질 준비를 하고 있었습니다. 비바람이 그의 거친 머리카락을 헝클어뜨리고 쏟아지는 폭우가 그의 온몸을 강타했습니다. 월임은 털썩 주저앉아 그 모습을 바라보았습니다. 그것은 단순한 미치광이의 객기가 아니었습니다. 그것은 자신을 멸시하고 조롱했던 세상을 향한, 그리고 그 세상 속에 살고 있는 생명들을 향한 가장 순수하고도 비장한 사랑의 몸부림이었습니다. 폭풍우가 절정으로 치닫는 그 순간, 돌석과 월임 모자는 삶과 죽음의 경계선, 그 위태로운 벼랑 끝에 위태롭게 서 있었습니다. 무너져가는 둑 위에서 벌어지는 광경은 차마 눈 뜨고 볼 수 없는 처절한 사투였습니다. 검은 물살이 성난 용처럼 둑을 핥히고 지나갈 때마다 흙더미가 우르르 쏟아져 내리며 구멍은 점점 더 커져만 갔습니다. 그 위태로운 구멍을 향해 돌석은 미친 듯이 바위를 쏟아붓고 있었습니다. 거친 숨을 몰아쉬며 손톱이 빠지고 어깨 살점이 떨어져 나가는 고통 속에서도 그는 멈추지 않았습니다. 번개가 번쩍이며 그의 얼굴을 비출 때 월임은 보았습니다. 빗물에 씻겨 내려간 것은 아들의 바보 같은 표정만이 아니었습니다. 그곳에는 평생을 숨죽여 살아왔던 한 사내에 서슬퍼렇고 비장한 진짜 얼굴이 드러나 있었습니다. 그렇습니다. 세상 사람들은 그를 천치라 손가락질하고 똥오줌 못 가리는 바보라 비웃었지만 월임만은 알고 있었습니다. 돌석은 바보가 아니었습니다. 그는 역적으로 몰려 억울하게 참수당한 조선 제1의 무관, 그 대쪽 같던 장군의 유일한 핏줄이었습니다. 10여 년 전 멸문지화를 피해 갓난쟁이 아들을 안고 도망칠 때 월임이 할 수 있는 일은 단 하나뿐이었습니다. 아가, 살아야 한다. 네가 살려면 눈을 감고 귀를 막고 혀를 깨물어서라도 바보가 되어야 한다. 네 안에 흐르는 그 뜨거운 피를 누구에게도 들켜서는 안 된다. 어미의 피 맺힌 당부에 영민했던 아이는 스스로 자신의 총기를 가두고 짐승의 탈을 쓴 채 바보 흉내를 내며 살아왔던 것입니다. 남들보다 월등히 큰 덩치와 무시무시한 힘은 숨길 수 없는 장군의 기질이었습니다. 힘이 차고 넘쳐 주체할 수 없을 때마다 돌석은 밤마다 산을 오르며 바위를 날랐습니다. 그것은 단순한 미치광이의 헛짓거리가 아니었습니다. 그는 알고 있었습니다.
마을을 지켜주는 이 낡은 둑이 언젠가 무너질 수 있다는 것을, 남들은 보지 못하는 둑의 균열을, 짐승 같은 감각을 지닌 그는 진즉에 알아차렸던 것입니다. 그래서 그는 밤마다 아무도 모르게 둑을 보수하고 만약의 사태에 대비해 바위들을 쌓아두었던 것입니다. 사람들이 그를 향해 돌을 던지고 침을 뱉을 때도 그는 묵묵히 그들을 살릴 생명줄을 준비하고 있었습니다. 어무이 빗소리를 뚫고 들려온 목소리는 더 이상 어눌한 바보의 것이 아니었습니다. 워림이 고개를 들어 아들을 보았습니다. 흙투성이가 된 돌석이 바위를 내려놓고 잠시 숨을 고르며 어미를 바라보고 있었습니다. 그 눈빛은 너무나 맑고 깊어서 워림은 그만 가슴이 무너져 내리는 듯 했습니다. 어무이, 네 이제 바보 그만 할랍니다. 더는 숨지 않을랍니다. 돌석의 입가에 씁쓸하면서도 편안한 미소가 번졌습니다. 그것은 평생을 죄인처럼 숨죽여 살아야 했던 아들이 생의 마지막 순간에 비로소 자신의 본 모습을 어미에게 보여주는 고백이었습니다. 워림은 빗물 섞인 눈물을 흘리며 고개를 저었습니다. 아니다, 돌석아. 제발, 그러지 마라. 우리 그냥 도망가자. 이놈의 마을, 다 쓸려가든 말든 우리만 살면 되지 않느냐. 하지만 돌석은 굵은 손으로 어미의 젖은 어깨를 감싸 쥐었습니다. 아버지가 그랬다지요. 힘 있는 자는 그 힘을 약한 자를 위해 써야 한다고. 어무이가 밤마다 해주신 그 이야기. 나 한 번도 잊은 적 없소. 돌석은 어미의 손을 자신의 뺨에 가져다 대고 깊이 비비었습니다. 거친 수염과 따뜻한 천이 손바닥에 전해져 왔습니다. 사람들이 나를 개돼지 취급해도 어무이가 사는 마을이고 내가 나고 자란 땅이요. 내 힘으로 막을 수 있다면 그게 내 운명인 값소. 화앙 그때였습니다. 둑의 중앙이 굉음과 함께 크게 뒤틀리며 물길이 솟구쳤습니다. 쌓아둔 바위들마저 휩쓸려 내려갈 정도로 거센 물살이었습니다. 이대로라면 둑 전체가 붕괴되어 산 아래 마을은 흔적도 없이 사라질 판이었습니다. 돌석의 눈이 매섭게 빛났습니다. 그는 더 이상 지체할 시간이 없음을 깨달았습니다. 어무이 부디 만수무강하시오. 다음 생에는 공부도 많이 하고 벼슬도 해서 호강시켜 드릴라니까. 돌석은 큰절을 하듯 바닥에 머리를 쿵 찍고는 벌떡 일어났습니다. 안 된다. 돌석아 가지 마라. 워림이 옷자락을 잡으려 손을 뻗었지만 돌석은 이미 거친 물살 속으로 뛰어든 뒤였습니다. 그는 가장 큰 바위를 등 뒤에 지고 물이 뿜어져 나오는 둑의 가장 깊은 구멍을 향해 몸을 날렸습니다. 짐승이 아닌 사람, 아니 영웅의 뒷모습이었습니다. 번개가 칠흑 같은 어둠을 가를 때 워림은 보았습니다. 자신의 아들이 그 불쌍하고 못난 바보 돌석이 세상을 집어삼키려는 재앙의 아가리를 제 몸뚱이로 틀어막는 그 처절하고도 위대한 순간을 말입니다. 그것은 인간이 보여줄 수 있는 가장 숭고한 희생이었습니다. 빗줄기는 멈출 줄 모르고 어미의 비명은 폭풍우 속에 갈갈이 찢겨 흩어졌습니다. 하늘이 무너지는 소리가 났습니다. 쾅 천둥 소리보다 더 거대하고 짐승의 포효보다 더 소름 끼치는 굉음이었습니다. 기어이 둑의 한복판이 터져 나간 것입니다. 억눌려 있던 엄청난 양의 물이 봇물 터지듯 쏟아져 나오며
그 앞에 있는 모든 것을 삼켜버릴 기세로 달려들었습니다. 그 시커먼 물살에 아가리 앞에서는 아름드리 나무도 거대한 바위도 그저 지푸라기에 불과했습니다. 이제 저 물이 산을 타고 내려가면 잠든 마을은 비명 한 번 지르지 못하고 수장될 터였습니다. 그 절체절명의 순간 돌석이 몸을 날렸습니다. 그는 자신의 키보다 큰 거대한 바위, 자신이 수천 번을 오르내리며 다듬었던 그 업보의 돌을 온몸으로 껴안고 터진 물길 한가운데로 뛰어들었습니다. 와, 돌석의 입에서 터져 나온 함성은 사람의 것이 아니었습니다. 그것은 산을 울리고 땅을 가르는 거인의 포효였습니다. 쿵둔탁한 소리와 함께 돌석의 몸과 바위가 터진 두 개의 틈새에 처박혔습니다. 하지만 물살의 힘은 상상을 초월했습니다. 바위가 밀려나고 돌석의 발이 진흙 속에서 미끄러지기 시작했습니다. 거센 물살이 그의 등가죽을 채찍처럼 후려치고 날카로운 돌, 파편들이 살을 파고들었습니다. 이대로라면 바위와 함께 휩쓸려 내려가 산산조각이 날 것이 뻔했습니다. 돌석은 이를 악물었습니다. 입안에서 으드득 소리가 나며 이가 부러지고 입가로 붉은 피가 주르륵 흘러내렸습니다. 그는 미끄러지는 바위를 등지고 양팔과 양다리를 벌려 무너지는 흙벽을 지탱했습니다. 자신이 바위가 되고 자신이 흙이 되어야만 했습니다. 안도엔다, 멈추거라, 제발 멈춰라. 돌석은 핏발선 눈을 부릅뜨고 포효했습니다. 우지끈. 그의 어깨뼈가 으스러지는 소리가 빗소리에 묻혔습니다. 허벅지의 근육이 끊어질 듯 비명을 질렀습니다. 하지만 그는 물러서지 않았습니다. 마을 사람들이 던진 돌멩이에 맞았던 기억, 흙탕물에 섞인 밥을 먹던 기억, 그 멸시와 조롱의 세월들이 주마등처럼 스쳐 지나갔습니다. 그러나 그 끝에 남은 것은 원망이 아니었습니다. 춥고 배고플 때 묵묵히 곁을 지켜준 어미의 따뜻한 손길, 그리고 비록 돌을 던질지언정 자신이 나고 자란 이 땅의 냄새였습니다. 아비의 피를 이어받은 무관의 아들로서 그는 지금 생애 처음이자 마지막으로 자신의 힘을 가장 값지게 쓰고 있었습니다. 돌서가 안 돼, 내 새끼. 거기서 나와, 제발. 워림은 진흙탕을 기어가며 울부짖었습니다. 손톱이 빠지도록 땅을 긁으며 아들에게 다가가려 했지만 거센 비바람과 흘러내리는 흙더미가 그녀를 가로막았습니다. 번개가 번쩍일 때마다 드러나는 아들의 모습은 처참했습니다. 온몸이 피투성이가 된 채 터져 나오는 물줄기를 온몸으로 막아내고 있는 그 모습은 흡사 전설 속의 장군, 아니 마을을 지키는 수호신의 형상과도 같았습니다. 돌석은 흐릿해져가는 의식 속에서 어미의 비명소리를 들었습니다. 고개를 돌릴 힘조차 남아있지 않았지만 그는 마음속으로 어미를 불렀습니다. 어무이, 보시오. 나 이제 바보 아니오. 나 힘센 장사요. 이 물 다 막아낼 테니 어무이는 사시오. 오래오래 사시오. 돌석은 마지막 남은 힘을 짜내어 바위를 더욱 깊숙이 끌어안았습니다. 그리고는 자신의 몸을 쐐기처럼 틈새에 단단히 박아 넣었습니다. 그 순간 기적이 일어났습니다. 돌석의 거구와 바위가 완벽하게 맞물리며 콸콸 쏟아지던 물줄기가 거짓말처럼 잦아들기 시작한 것입니다. 틈새를 메운 것은
돌석의 뼈와 살이었습니다. 흙탕물이 그의 머리 위를 덮치고 숨구멍을 막아왔지만 그는 꿈쩍도 하지 않았습니다. 마치 그 자리에 뿌리 내린 천년 묵은 바위처럼 돌석은 그대로 굳어버렸습니다. 광란의 밤을 수놓던 물소리가 점차 잦아들고 둑 아래로 흐르는 물은 다시 원래의 가을처럼 얌전해졌습니다. 산 아래 마을은 고요했습니다. 사람들은 자신들의 머리 위에서 어떤 처절한 사투가 벌어졌는지, 누가 자신의 목숨을 바쳐 그들의 단잠을 지켜주었는지 꿈에도 모른 채 깊은 잠에 빠져 있었습니다. 둑 위에는 정적만이 감돌았습니다. 비는 여전히 추적추적 내리고 있었지만 폭풍우의 기세는 꺾여 있었습니다. 워림은 둑 끝자락에 엎드린 채 움직이지 않았습니다. 넋이 나간 사람처럼 멍하니 물을 막고 있는 아들의 등판을 바라볼 뿐이었습니다. 부르면 대답할 것 같고 다가가면 해해 웃으며 돌아볼 것 같은데 아들은 말이 없었습니다. 차가운 빗물이 돌석의 널찍한 등을 타고 흘러내렸습니다. 그것은 마치 하늘이 그를 위해 흘려주는 눈물 같았습니다. 살아서는 세상의 가장 낮은 곳에서 천대받던 바보가 죽어서는 세상의 가장 높은 곳에서 모두를 살리는 둑이 되어 있었습니다. 깊은 산속 빗소리만이 그 숭고한 죽음을 조용히 애도하고 있었습니다. 동이 트고 구름 사이로 희끄무레한 햇살이 비치기 시작하자 거짓말처럼 비가 뚝 그쳤습니다. 밤새 천지를 뒤흔들던 광풍은 언제 그랬냐는 듯 잠잠해졌고 산골 마을에는 섬뜩하리만치 무거운 정적만이 감돌았습니다. 날이 밝아서야 비로소 살았다는 것을 실감한 마을 사람들은 하나둘 밖으로 기어나와 서로의 생사를 확인했습니다. 마을은 온통 진흙탕이 되고 지붕이 날아간 집도 부지기수였지만 기이하게도 물에 잠긴 집은 단 한 채도 없었습니다. 상류에 둑이 터진 줄로만 알았던 사람들은 고개를 갸웃거리며 이장이 앞장서는 대로 조심스레 산길을 오르기 시작했습니다. 대체 밤새 무슨 일이 있었기에 그 거대한 물벼락을 피할 수 있었는지 확인해야 했기 때문입니다. 지늘게 미끄러지며 힘겹게 둑에 당도한 사람들은 눈앞에 펼쳐진 광경에 그만 숨이 턱 막히고 말았습니다. 무너져 내린 둑의 한가운데 집채만 한 바위가 쐐기처럼 박혀 물길을 막고 있었는데 그 바위를 끌어안고 있는 것은 다름 아닌 돌석이었습니다. 그의 몸은 이미 싸늘하게 식어 뻣뻣하게 굳어 있었지만 바위를 움켜쥔 양팔과 흙벽을 지탱한 두 다리는 마치 쇠기둥처럼 꿈쩍도 하지 않았습니다. 온몸에 핏줄이 터지고 살점이 떨어져 나간 처참한 몰골이었으나 감지 못한 두 눈만은 부릅뜬 채 마을 쪽을 내려다보고 있었습니다. 그것은 죽어서도 이 땅을 지키겠다는 수호신의 눈빛과 다를 바 없었습니다. 그 곁에는 하룻밤 사이에 머리가 하얗게 새어버린 워림이 앉아 있었습니다. 그녀는 넋이 나간 사람처럼 희죽희죽 웃으며 차갑게 굳은 아들의 뺨을 자신의 저고리 소매로 닦아주고 있었습니다. 아가, 우리 아가, 이제 그만 자거라. 사람들이 온다. 밥 달라고 하면 안 된다. 돌 맞는다. 워림의 입에서 흘러나오는 헛소리는 듣는 이의 뼈를 깎는 듯한 슬픔을 자아냈습니다. 사람들은 그 기가 막힌 모습에 할 말을 잃고 그저 입만 뻐끔거릴 뿐이었습니다.
평소 바보라 놀리고 짐승 취급하며 쫓아내려 했던 그 천치가 자신들의 목숨을 구하고 장렬하게 산화해 있었기 때문입니다. 그때 산길 아래에서 지팡이를 짚은 노인이 힘겨운 걸음으로 올라왔습니다. 며칠 전 마을을 지나다 돌석의 도움으로 목숨을 건진 그 대감이었습니다. 대감은 돌석의 시신 앞에 다다르자 지팡이를 던져버리고 털썩 무릎을 꿇었습니다. 그리고는 마을 사람들을 향해 벼락 같은 호통을 쳤습니다. 내 놈들의 눈에는 저 아이가 그저 바보 천치로 보였더냐 보아라. 내 놈들이 따뜻한 방구석에서 잠들어 있을 때 이 아이는 피를 토하며 너희를 살렸다. 내 놈들이 돌을 던지며 조롱할 때 이 아이는 그 돌로 너희의 명주를 이어주었단 말이다. 대감의 목소리가 쩌렁쩌렁하게 골짜기를 울렸습니다. 저 아이가 밤마다 산을 오르내리며 돌을 나른 것은 미쳐서가 아니라 이 낡은 둑이 무너질 것을 미리 알고 대비한 것이었다. 내 눈으로 똑똑히 보았다. 내 목숨을 구한 것도, 오늘 너희 목숨을 구한 것도 다 저 아이가 피땀으로 쌓은 돌탑 덕분이다. 하늘이 무섭지도 않더냐. 어찌 이리도 무지하고 잔인할 수 있단 말이냐. 대감은 땅을 치며 통곡했습니다. 그제야 마을 사람들은 하나둘 바닥에 주저앉기 시작했습니다. 죄책감과 부끄러움이 거대한 파도처럼 밀려와 가슴을 쳤습니다. 아이들이 던진 돌멩이에 맞아 피 흘리던 돌석의 모습, 쉰밥을 흙탕물에 섞어 먹으면서도 헤헤 웃던 그 순박한 얼굴이 떠올랐기 때문입니다. 아이고, 우리가 죽일 놈입니다. 우리가 귀인을 몰라보고 짐승만도 못한 짓을 했습니다. 이장이 먼저 땅에 머리를 박고 오열하자 뒤이어 안악들과 노인들도 가슴을 쥐어뜯으며 울음을 터뜨렸습니다. 돌석아 미안하다. 정말 미안하다. 사람들은 돌석의 시신을 향해 기어가며 빌고 또 빌었습니다. 하지만 돌석은 말이 없었고 뻣뻣하게 굳은 등은 여전히 차가웠습니다. 워림은 사람들이 울건 말건 아랑곳하지 않고 아들의 손에 쥐어진 흙을 털어내며 중얼거렸습니다. 아프지호 해줄게. 엄마가 호해줄게. 그녀의 세상은 이미 무너져 아들과 단둘만이 존재하는 그 어딘가로 떠나버린 듯 했습니다. 자신들이 멸시했던가 장비천한 존자의 가가장숭고한 희생으로 자신들을 구원했다는 사실은 마을 사람들에게 씻을 수 없는 업 보가 되어 꽂혔습니다. 뒤늦은 후회의 눈물이 진흙바닥 을적셨지만 떠나간 생명은 돌아오지 않았습니다. 산새들 쫓아오름을 멈춘 고요한 아침. 골짜기에는 어리석은 인간들의 통곡 소리만이 메아리쳐 울렸습니다. 깎아지른 절벽 사이로 불어오는 바람소리가 마치 너무 늦었다. 너무 늦었다 하며 흐느끼는 듯 했습니다. 강산이 한번 변한다는 10년의 세월이 흘렀습니다. 그 사이 거친 물살이 핥히고 간 골짜기에는 새살이 돋듯 푸른 숲이 우거졌고 쑥대밭이 되었던 마을은 예전보다 더 튼튼한 집들로 채워졌습니다. 하지만 마을 사람들의 마음속에는 결코 지워지지 않는 거대한 비석 하나가 세워져 있었습니다. 그것은 돌로 깎은 것도 쇠로 녹여 만든 것도 아니었으나 비바람에 깎이지 않고 세월에 녹슬지도 않는 이야기의 비석이었습니다. 어미 워림은 아들이 떠난 그해 겨울을 넘기지 못하고 눈을 감았습니다. 아들이 목숨으로 막아낸 그 둑 옆에 자그마한 움막을 짓고 살던 그녀는
어느 눈 내리는 날 아침. 마치 잠든 듯 평온한 얼굴로 세상을 떠났습니다. 사람들은 그녀가 마지막 순간에 아들의 환영을 보았으리라 믿었습니다. 굳게 닫힌 인매가 10년 만에 처음으로 활짝 펴져 있었기 때문입니다. 마을 사람들은 양지 바른 언덕, 마을이 한눈에 내려다 보이는 곳에 두 사람을 나란히 묻어주었습니다. 살아서는 그토록 외롭고 추운 곳에 머물렀으니 죽어서라도 따뜻한 볕을 쬐며 쉬기를 바라는 마음에서였습니다. 이제 마을 어귀를 지나는 사람들은 산 중턱을 향해 합장하고 고개를 숙입니다. 무너졌던 둑자리에는 마을 사람들이 정성으로 쌓아 올린 작은 돌탑과 사당이 들어섰습니다. 그 사당의 주인은 다름 아닌 돌석 장군이라 불리는 바보 돌석이었습니다. 가뭄이 들거나 마을에 우환이 생기면 이장은 제일 먼저 이곳에 올라와 수를 따르고 절을 올렸습니다. 장군님, 굽어 살펴주십시오. 이 못난 후손들을 용서하시고 부디 노여움을 거두어 주십시오. 그러면 신기하게도 말라붙었던 가을에 물이 돌고 돌림병이 씻은 듯 사라지곤 했습니다. 가장 크게 변한 것은 사람들의 인심이었습니다. 이 마을에서는 더 이상 거린을 박대하거나 몸이 성치 않은 일을 놀리는 일을 찾아볼 수 없게 되었습니다. 철없는 아이가 지나가는 거지를 보고 돌을 던지려 하면 어른들이 기겁을 하며 달려와 아이의 손을 붙잡고 호되게 꾸짖곤 했습니다. 이놈, 그 돌을 내려놓거라. 네가 던지는 그 돌이 누구의 가슴을 칠지 어찌 아느냐. 겉모습이 남루하다고 업신여기지 마라. 그 속에 부처님이 계실지 우리를 살린 돌석이님이 계실지 아무도 모르는 법이다. 할머니들은 손주들을 무릎에 앉히고 예시이야기를 들려주듯 돌석과 월임의 사연을 전해주었습니다. 밤마다 산을 오르며 업보에 돌을 날랐던 효자 이야기, 자식을 위해 흙탕물 밥을 삼켰던 어미의 이야기, 그리고 마침내 자신의 몸을 던져 마을을 구한 거룩한 희생에 대한 이야기는 입에서 입으로 전해지며 전설이 되었습니다. 아이들은 이야기를 들으며 눈물을 훔쳤고 자라서는 자신의 아이들에게 또다시 그 이야기를 들려주었습니다. 그렇게 돌석의 이야기는 천년을 가는 교훈이 되어 사람들의 가슴 속에 뿌리 내렸습니다. 어느 맑은 가을날 산들바람이 불어와 사당 앞을 스치고 지나갑니다. 돌석이 마지막 순간까지 끌어안고 있었던 그 거대한 바위는 이제 두개 일부가 되어 검푸른 이끼로 뒤덮여 있습니다. 투박하고 거친 바위 틈새, 돌석의 피가 새으며들었을 그 자리에 이름 모를 하얀 들꽃 한 송이가 피어났습니다. 바람이 불 때마다 꽃송이가 가냘프게 흔들리지만 그 뿌리만은 바위 틈에 단단히 박혀 결코 뽑히지 않습니다. 마치 모진 새패도 꺾이지 않았던 어미의 사랑처럼, 그리고 바위보다 단단했던 아들의 의지처럼 말입니다. 해질녘, 노을이 붉게 물들면 사당 옆의 들꽃은 황금빛으로 빛나며 마을을 내려다봅니다. 그 고요한 풍경 속에서 어디선가 쿵, 쿵, 쿵 하는 소리가 들리는 듯합니다. 그것은 더 이상 무거운 업보를 짊어진 고통의 소리가 아닙니다. 마을의 안녕을 지키기 위해 밤낮 없이 순찰을 도는 우리들의 영원한 수호신 돌석이의 힘찬 발걸음 소리입니다. 이야기는 여기서 끝이 나지만 그들이 남긴 묵직한 울림은 저 흐르는 강물처럼 영원히 멈추지 않을 것입니다.